咁女性每个月都会嚟月经啦，或多或少，我哋都试过痛经呢一个情况，亦都为生活带嚟咗好多不便。咁好多时临床上，女性都会因为呢个痛经嘅情况嚟求诊。喺中医嘅角度啦，我哋觉得痛经最主要同气血有好大嘅关系，气血运行得唔畅顺咧，我哋就会出现痛经嘅情况啦。咁其实中医咧就觉得月经痛经呢一个情况咧，最主要分为三个类型。第一个咧就系气滞血瘀型，咁好多时啦，因为我哋情绪大或者压力大啦，咁样咧就引致痛经出现。呢一个情况咧，最主要咧，我哋就会发现喺月经前边啦，咁患者可能会觉得小腹胀痛啦，心口顶住顶住，月经嘅量比较少，个颜色咧亦都比较深，好多时我哋会发现咧，月经入边系会有血块嘅。咁呢个时候咧，中医嘅治疗方法咧，最主要系帮佢哋理气化瘀、调血、止痛。咁而第二个类型啦，我哋就系叫做寒型包中型，呢个情况喺香港都出现好多。咁最主要咧系我哋平时咧比较中意食啲冰冷嘅食物啊，咁样咧令到我哋身体积聚咗啲寒凉。咁所以月经之前咧，我哋就会觉得小腹比较痛。咁好多时我哋饮杯热水啦，或者攞个热水袋敷一敷个小腹，咁我哋咧就会觉得嗰个痛减轻咗啦。好多时患者咧都会觉得自己手脚冰冷嘅，咁呢个情况咧比较常见嘅。咁我哋亦都会觉得腰酸啦，或者脚软，有时甚至会有肚屙嘅情况出现。在中医方面，我们最主要就会帮女性温经散寒而止痛。第三个类型就是气血虚弱型，这个情况有机会患者本身都是有贫血的病史，很多时候他们面色是比较黄，都是没有精神的。很多时候我们见到月经的量都是比较少，颜色比较淡的。这个情况我们中医最主要帮他们补益气血为主。咁喺中医嘅角度啦，咁我哋其实咧，除咗我哋成日以为开药可以调理身体，其实针灸亦都可以咧帮患者改善痛经嘅情况。我哋最主要咧透过改善患者嘅体质啦，而治疗呢个情况嘅。咁所以如果患者咧有出现痛经嘅情况，建议佢哋可以过嚟求诊，揾翻相关嘅注册中医师啦。我哋咧会睇下佢嘅体质，再处方中药或者针灸，帮佢哋改善痛经嘅情况。咁通常我哋痛经嘅时候啦，好多时都会问哦，到底可以揿啲咩穴位即刻治到痛呢？咁今次就介绍一个穴位俾大家啦，咁就係三阴交。其实三阴交点解有呢一个名呢？咁其实佢呢就係三条阴经，即係肝经、脾经同埋肾经嘅交汇处。因为中医呢就觉得肝、脾、肾呢三个脏腑呢同气血有密切嘅关系。咁所以呢，我哋按摩呢一个穴位呢就可以调理到呢三条阴经，可以调理气血而止痛。咁呢一个穴位咧，到底点样揾咧？咁其实就比较简单嘅。咁大家咧最主要咧就系喺脚部啦。咁我哋用四个环节，咁样咧喺脚踝内侧上三寸嘅位置。咁我哋按摩嘅方法可以顺时针按30下，再逆时针按30下，咁样大概1分钟到啦。咁咧就可以舒缓到痛经。